สวัสดีครับ พ่อแม่พี่น้องที่เคารพรักทุกท่าน บรรยากาศตอน 6 โมงเช้า 9 นาทีพี่น้อง บรรยากาศผมเปิดร้านครับพี่น้อง บ้านก็ยังมืดๆ อยู่ อากาศเย็นนิดน้อย บรรยากาศตอน 6 โมงเช้าเริ่มแจ้งขึ้นเรื่อยๆ พี่น้อง มันมีเรื่องหนึ่งเด้อที่เว้าให้ฟัง ว่าแต่เฮาเปิดประตูออกมา เบิ่งดูพี่น้อง โอ้ย ธุรกิจเงินกู้ เจ้าเน้นพวกอันลูกค้าคืนเดียวอะพี่น้อง สามเจ้ารถ สอดเข้ามาในประตูเหล็กของเฮา พอเฮาเปิดประตูออกมา มีอยู่ตั้งสามเจ้า มีสีเขียว สีชมพู สีขาวพี่น้อง ผู้เขาเจ้ารวยก็คักแน่ซะ ไล่เอาเงินแจกเอารถ โอ้ สารพัดเอารถเพิ่นเอามาถิ่มไว้ คักแน่ซะ บ่ย้านบ่เกรงกลัวกฎหมาย มันก็สื่อให้เฮาได้คิดได้หลายๆ อันหลายๆ อย่างพี่น้อง คนไทยทำมาหากิน เมื่อยปานใด เงินทุนหมุนเวียนบ่พอก็ได้หาแหล่งเงินกู้ เอาของธนาคารหรือว่าไฟแนนซ์มันก็ยาก ก็เลยต้องมาเข้าในระบบเงินนอกระบบ แล้วบัดนี้ นอกระบบเนี่ยเขาเจ้าก็รู้นะ พวกพ่อค้าแม่ค้ามันเป็นเงินหมุนนะ แต่ละมื้อแต่ละวันเนี่ยตื่นขึ้นมาเปิดประตูขึ้นมาเนี่ยพ้อรถนะพี่น้องเนี่ย ผมเก็บไว้ได้เป็น 10 ๆ แผ่นรถ มื้อนี้มีตั้งสามแผ่นสามเจ้ามาถิ่มไว้ นี่คือบรรยากาศตอนเช้าพี่น้อง ก็เลยเว้าสู่พี่สู่น้องฟังว่า เงินทุนหมุนเวียนบ่อึดแต่ผู้สิให้ ถ้าเฮามีเครดิต ถ้าเฮาอันแน่ใจว่าส่งเขาได้ก็เอาพี่น้อง อนุมัติภายใน 5 นาที เครดิตเสียก็อนุมัติ สารพัดที่เพิ่นสิจูงใจพี่น้อง ก่อนสิเฮ็ดสิทำ ก่อนสิกู้ก็คิดเบิ่งให้ดีพี่น้อง มันก็เทิงดีเทิงบ่ดีอยู่ในข้อเดียวกัน ผู้เฮาเป็นพ่อค้าแม่ค้าเงินหมุนเวียนก็จริงอยู่ แต่ว่าเฮาก็ต้องเบิ่งว่าเจ้าใดเขาโหด พี่น้อง เจ้าใดเขาโหด สรุปแล้วโหดทุกเจ้าเด้อพี่น้องเด้อ บ่จำเป็นก็บ่ต้องกู้ มีเท่าใดก็ขายมันเท่านั้นล่ะพี่น้อง มีเท่าใดก็ขายมันเท่านั้นล่ะ อดเอา อดเอา เดี๋ยวมันก็ผ่านดอก อันใดก็ได้ แต่ว่าสะออนเขาเจ้าเงินหลายไล่แจกเอาโลด ผมมองเป็นความหมายว่าไล่แจกเด้อพี่น้อง ไล่แจก ข่าวๆ ตำรวจจับเพิ่นก็บ่ย้าน แสดงว่าเพิ่นก็มีดี ขอบคุณ ขอบคุณหลายๆ ที่เบิ่ง ขอบคุณหลายๆ ที่กดไลค์กดแชร์ ขอบคุณหลายๆ ที่ติดตามพี่น้อง ขอบคุณครับ สวัสดีครับ